ะ บานนี้ เจอจังๆ เป็นแถวเนาะ เข้าแถวจ้ะพี่น้อง เข้าแถวโค้งเด้อจ้ะ เอาอันจูมก่อน อ้าย อิหยังบานนี้ แฝดจ้า กอแดงจ้า อุ้ย กุ๊กกุ๊ก อุ้ย อ้าย สอง เห็ดเผิ้งช็อกโกแลตจ้า ตานี่ละโงกล้วนๆ จ้ะพี่น้อง สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้า พ้อกันในวันที่ 29 มิถุนายน 2567 จ้า มื้อนี้พาพี่น้องเข้าป่าคือเก่าจ้า พิกัดป่าบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีจ้า มื้อนี้ก็พาพี่น้องมาเลาะป่าหาเห็ด ตามเบิ่งเห็ดละโงก เห็ดเผิ้งคามนะพ่อป้าแม่เนาะ เห็ดเผิ้งดำจ้ะ มื้อวานนี้เฮาก็หมาน จนได้ใส่ถุงจ้ะ มื้อนี้เฮาก็เอามาตาใหญ่เนาะ บัดนี้เนาะ ครับผม พกสองตาจ้ะพี่น้อง ไปจ้า ไปลุ้นไปชมกันจ้า มื้อนี้สิโชคสิหมานบ่จ้า ไปกันเลยจ้า ไปครับ จุ่มแรกแหกหมานจ้ะพี่น้อง ละโงกเหลืองจ้า โอ้ ผมนี่พิเศษแฮงจ้ะพี่น้อง ได้เทิงกอแดง ได้เทิงละโงกจ้า นี่ดอกหนึ่ง อุ้ย สอง เบิ่งอ้ายเบิ่ง สอง แฝดของแท้จ้ะ อ้าว หลายดอกเลยจ้ะพี่น้อง กอแดง อ้าว หลากหลาย เอ้า พี่อีก ลำเห็ดอิหยังน้อบาดนี้ กอแดงจ้า มีดอกหน่อยอยู่เนาะ จ้า ละโงกจ้ะพี่น้อง ผมนี่ละโงกเหลืองเนาะ แม่นจ้ะ ปาดให้เบิ่งเลยนะ กอแดงจ้า โอ้ แบกใหม่ไปเลย โอ้ย โอ้ย เห็ดละโงกก็ออกครับพี่น้อง เห็ดกอก็ออกเนาะ ออกทุกเห็ดอ้าย เผิ้งคามนี่เด้ เอ้ย แฝดเด้อจ้ะพี่น้องนี่ ดอกเพิ่น สองดอกจ้ะ อุ้ย จูมนี่ เอาปลาหมึกสีแดงๆ บักงามหนึ่ง แดดออกสองมื้อได้การเลยจ้ะพี่น้อง อุ้ย เผาหลายจนลม โอ้ เห็ดกะดอกใหญ่ดอกงามคักจ้ะ อีก ไก่พวมได้เก็บเห็ดนั่นเนาะ พ่อป้าแม่เนาะ ครับผม อ้าว ทั้งเห็ดกอ ทั้งเห็ดละโงกพี่น้อง ถือว่าโฮมเดียวกันเลยเนาะ แม่นจ้ะ พี่ พี่อีกเด้ อุ้ย อ้าย เบิ่งแน่สิ เป็นละโงกเหลืองเนาะ แม่นจ้า นี่อีกดอกหนึ่ง พี่น้องเฮาว่าให้แม่ปามีผูก เปลี่ยนตาใหม่ เปลี่ยนเลยเด้อจ้ะพี่น้อง วันนี้พกสองตา ดอกหนึ่งจ้า อ้ย ละโงกหมู่หวานเด้อจ้ะพี่น้องนี่ โอ้ย ที่เฮาว่าเฮาได้บานแล้วบ่ปานนี้เนาะ แม่นครับ มื้อนี้ก็บานคือเก่าจ้ะพี่น้อง เอาอันจูมก่อน อ้าว มาทางพี้จ้ะพี่น้อง เอาจูมก่อนจ้ะ แต่ละสองเนาะ แม่นครับ อ้าว มาเด้อพี่น้อง เก็บเห็ดนำแม่ปามีจ้า มื้อนี้หลากหลายชนิดเลยจ้ะพี่น้อง เอ้ย ขย้อนบานมื้อวานสิบ่ให้ใหญ่จ้ะ เบิ่งทีละจ้ะพี่น้อง ดอกเนาะ ผมจะลงโคกเป็นเห็ด อยู่โคกหลายเนาะ แม่นจ้ะ โอ้ โศกเข้าข้างเลยอ้าย เกิดคู่กันเลยเนาะ แม่นจ้ะ เพิ่งเขาหน่อยจ้ะ อุ้ย หลายดอกเด้อจ้ะ เห็ดหุ่ม ทางนี้อีกจ้า ถ้ามื้อวานตอนเฮาเก็บก็สิเป็นไข่ ไข่แต่ว่าไข่บ่ทันบิดดินนะจ้ะ แสบจ้า อีกจ้า เพิ่งเขาสีชมพูจ้า แข็งอยู่จ้า ผมนี่กำลังเห็นไข่เดียวจ้ะ เอ้ย อ้าย อิหยังบาดนี้ จักเดียว เอ้ย จัดเนาะ จัดเนาะ อุ้ย บ่ติดดินเลยจ้ะ อุ้ย ว่าแม่นละโงกขาวจ้ะ ใหญ่คัก นี่ไข่จ้ะบาดนี้ สองจูมจ้า ตัวนี้ อ้าว สามพุ้นตัวอ้าย แม่นบ่ แม่น นี่เด้ เขาทางนี้บังเด้ ได้เห็นสอง จ้ะพี่น้อง โอ้ย กำลังบานใหม่ๆ เมื่อวานนี้ ย่าเพิ่นปิ้งป่นจ้ะ ลวกผัก โอ้ย เข้าท่าคือกันละจ้ะ พีช เริ่มนี่เหลืองจ้ะ นี่ดิ นี่บ่ หน่อยเนาะ แม่นจ้ะ มันหน่อยจังได๋ เบิ่งติล่ะดอกเพิ่น ดอกเพิ่นก็บ่ใหญ่แฮงครับ เอาพี่น้อง ละโงกขาวจ้ะ สี่จูมจ้ะ นี่นี่ เก็บไปทีละจูมจ้ะ เอ้ย นี่ ดอกเป็นเหี่ยวๆ เนาะ ข้างหนึ่งถืกแมงแทะ เอาได้อยู่ข้างหนึ่ง เดี๋ยวเธอไปแต่งเอาอยู่บ้านจ้ะ มาโฮมนี่ละโงกแดงจ้ะ ละโงกเหลือง ปวกหัวสั้นบ่เนี่ย จังได๋จังบ่มีจูมเนาะ โอ้ จูมสิออกมื้ออื่น แม่นบ่ แม่น แม่ค้างเพิ่น มื้ออื่นมาเบิ่งใหม่ จูมจ้ะพี่น้อง ว้าย ว้าย ตัวนี้สูนค่อยๆ กะล่มจ้ะ เอาตรงกลางเนาะ แม่นจ้ะ โอ้ นั่นดิ เหลืองๆ ใส่อ่ะ เหลืองๆ เอา อยู่ เก็บก่อน นี่ บอกให้ตื่นเต้น ข้างขวามือนี่ นี่ ไข่หนึ่ง เออ ถัดไปหั่นละ แนมเห็นอยู่แวบๆ โอ้ ไข่นี้บ่ได้ดอกอะ ใส่ โอ้ย นั่นน่ะ อ้ายนี่ตาดีเว้ย อ้ายนี่ สองพุ่นเด้ เนี่ย โอ้ย เพิ่นอยู่เลิกเนาะ นี่ไข่จ้า โผล่เลยเด้นี่ โอ้ หัวเหลืองเลยเนาะ แม่นจ้ะ ก็ขึ้นมาสูงจ้ะ สองจูมจ้ะ เป็นแถวเนาะ เข้าแถวจ้ะพี่น้อง เข้าแถวโค้งเด้อจ้ะ แถวโค้งๆ ดอกครับ แถวโค้งๆ โค้งก็บ่เป็นหยัง จักดอกละอ้าย จังหวะ บ่ได้นับเลยเนาะ นับให้นี้เด้อจ้า เอาเบิ่งมื้อนี้สิพ้อหมู่หลายปานใดมัน สูงสุด อุ้ย ก็เป็นละโงกขาวนี่ ละโงกขาวกับละโงกเหลืองนี่ใหญ่ผิดกันเด้อจ้ะ สี่ดอกแน่ จังสิซ้ำละโงกขาวดอกหนึ่ง แม่นติล่ะ หม่องเฮาเก็บดอกบานหวานเนาะ จ้ะ บานคือเก่า ดอกจูมเพิ่นเอาไปแล้วครับ ขาลายเลือดจ้า ดอกแรกของมื้อจ้ะ ผึ้งหอมจ้า บาน พ้ออีกหมู่จ้ะพี่น้อง ว่าสิงัดต่อออก สิ ยับเข้ามาในอีกจ้า อิหยังอะ ไม้ เต็งไม้ ไม้หัก สองไข่จ้า ผมนี่เหลืองเนาะ ปกติครับพี่น้อง สัมผัสเบิ่งเดี๋ยวนี้ละ นั่น สามจุ่มจ้าบัดนี้ ผมเดียวกันเนาะ แม่นจ้า กับไข่ของหันครับ กำลังมื่นตาจ้ะพี่น้อง กันเดินแนวนี้เบิดนี่วะ แก้วจ้ะ อีก นี่วะ แม่นบ่ แม่นจ้ะ โอ้ เบิ่งอ้าย เบิ่ง สี่จ้ะ แค่แม่นมื่นตาคือเบิ่งหันมันสิเป็นตะเบิ่งจ้ะพี่น้อง เอ้า หาวแฮง เห็ดแม่ปามี่หาวแฮง กอแดงจ้า อีกสามดอกจ้า หมู่นี่สามดอกจ้าพี่น้อง สวยๆ อีกครับ พอดีเนาะ แม่นจ้ะ ไข่จ้ะพี่น้อง สัมผัสเบิ่งเนาะ เอาเหลืองอยู่ อาด ไข่นี่คือใหญ่แท้ ขาวหรือเหลืองเนาะ เบิ่ง เหลือง ไข่จ้า เอาพี่น้อง มา บานนี่ เจอจังๆ โอ้ย นั่น พี่ๆ นู่นๆ นี่คิดว่าแม่นแท้จ้า จักดอก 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 อุ้ย มา มา บาดนี้มาเก็บ เนี่ย ให้รูปนะ ให้รูปนะ เอา อันนี้เนาะ บาดนี้เนาะ เอา เปื้อนหมู่ได้นี่ ถ้าแม่นลูบออกบ่เบิดจ้ะ อุ้ย พอดีงามเลยจ้ะพี่น้อง สองเลยจ้ะ สองคือกันเต็น เอา แต่ดอกเดียว โอ้ย มาช้าไป เมื่อวานก็สิโผล่บ่แฮงเนาะ แม่นจ้ะ เฮาบ่เห็นครับ กำลังบานแล้วครับพี่น้อง ยังแข็งดีอยู่จ้ะ จุ่มงะจ้าดอกนี้ ผึ้งดำจ้า ละโงกขาวจ้า ผึ้งขาลายจ้า ผึ้งดำจ้า สองดอกจ้า มื้อนี้กำลังพ้อจ้า ผึ้งครามจ้า อีกจุ่มจ้า งาม อุ้ย แบบครับพี่น้อง ขาวแดงจ้า อีกดอกจ้า กุ๊กกุ๊ก อุ้ย อ้าย สอง สองครับพี่น้อง อ้าว พี่ๆ มาทางพี่ อ้อมมาพี่ อุ้ย ดอกหนึ่งจ้า คำบ่ว่าใหญ่แน่บ่โผล่เลยครับพี่น้อง อุ้ย แดงฮอดขา สองดอกเด้อจ้า นี่ ดอกนี้ขอนเต็งเพิ่น แม่ปามีงัดออก โอ้ย เขาโครงการ อ้าว แกงได้อยู่ อีกดอกจ้า ผึ้งขาลายจ้า ขาลายเลือด เหมือดแอ จุ่มหนึ่งจ้า ผึ้งขาน้อยจ้า อุ้ย เครื่องปีให้งามอ้าย พุ้นอีกอ้าย เอาเป็นหมู่บานนี่ พี่อ้าย พี่ของแท้ สองบ่อ้าย สองบ่ สองเลย เพื่อหัดไปอันหนึ่ง ขาดขา ขาดขา ขาด อุ้ย บ่ได้ขาด เพิ่นงอ แม่งตอมเพิ่นจ้ะพี่น้อง แสดงว่าแซ่บเนาะ แซ่บ หัวทองแล้วเนาะ เดี๋ยวแข็ง รุ่นน้อยเพิ่นหัวดำ โอ้ย แข็งอยู่ อันนี้ เนาะ ดอกนี่ ผึ้งน้ำอ้อยจ้ะ หรือว่าผึ้งติ้วจ้ะพี่น้อง แซ่บคือกันเด้อจ้ะนี่ เห็ดผึ้งช็อกโกแลตจ้า อุ้ย แข็งดีแฮะ ปาดสวดๆ เลยบ่ แม่น อุ้ย ของเข้าตาแล้วเนาะ ดอกน้อยเพิ่นนอนแล้วเนาะ แม่นจ้ะ เกิดเทิงโพนเลยจ้ะ เปิดเบิ่ง ทางที่สอง โอ้ มีดอก เคยมีเนาะ แม่นจ้ะ กลางโพนเลยจ้า อีกได้ ใช่ไหม นี่ดิ อ๋อ พุ้นดอกหนึ่งทางพุ้น โอ้ย เกือบบ่เหลือสีเนาะ ตื่มกัน ตื่มกัน พี้ดอกหนึ่ง พ่นน้อยๆ จ่อๆ นี่สี่ดอกจ้ะ นี่ ขาดสิเป็นของเฮา ดอกหนึ่งจ้า ไป สิพาไปเอาบัดนี้ ตาจองไว้เลย สี่ดอกนี่นี่อ้าย เอาไปตาจองไว้อย่างดีบ่ นี่ ตาจองไว้อย่างดี มึง พรมเดียวกัน จังได๋จังสีบ่คือกัน ดอกนี้เข้ม ดอกนี้บ่เข้ม อ้าว สงสัยดอกนี้มีวิตามินซีหลาย พุ้นอีกดอกหนึ่งอ้าย นี่เนาะ จ้า ตัวนี้หลายๆ ครับพี่ ตัวนี้บ่ได้กินเลย วิตามินซี มันคือสีเงอะๆ เดี๋ยวๆ ให้สัมผัสเบิ่ง โอ้ แม่น ๆ น้องหล้าหมู่ครับ มีขาอยู่ เบอร์ๆ จ้า สวยอยู่เนาะ แม่นจ้ะ แข็งดีอยู่จ้า นาด ละโงกเหลืองจ้ะ ห้วย สาม เหลืองเนาะ เหลือง เห็นเลยครับ เห็นเลย ว่าสีเหลืองจ้ะ เห็นแล้ว อุ้ย ขาเลิกเนาะ ขาเลิก เห็ดเผิ้งช็อกโกแลตจ้า แข็งอยู่จ้า เห็ดละโงกเหลืองจ้า คือสิแม่นดอกเหลือจ้ะพี่น้อง โอ้ย จุ่มหนึ่งจ้า ดอกนี้บ่สมชื่อละโงกขาวเนาะ แม่นจ้ะ ส่ำกันเลยครับกับละโงกเหลือง เฮ้ย แต่ว่าบานเพิ่นเบิ่งแหน่ เห็ดเปิงเซิงอยู่ เป็นกะไลจ้า ครับผม ก็ได้เวลาสรุปผลงานเนาะแม่ป้าหมี จ้า เวลากลับบ้านจ้ะพี่น้อง มื้อนี้เอามาสองตา ใส่ใหญ่กว่าเก่าจ้ะพี่น้อง หมานสุดยอดจ้ะ เบิ่งผลงานโดยรวมด้วยจ้า ผลงานเฮาก็สิ พระเอกเฮาก็สิเป็นเห็ดละโงกแล้วครับพี่น้อง ตานี่ละโงกล้วนๆ จ้ะพี่น้อง ก็มีบานนำ มีจูมนำเนาะ แม่น ส่วนมากก็สิหลายแต่จูมจ้ะพี่น้อง มื้อนี้ละโงกขาวก็ได้เป็นหมู่เป็นหมู่จ้า มาตานี่เฮากะกอแดงแกงหวานจ้ะพี่น้อง แล้วก็สิเป็นเห็ดเผิ้งเขาน้อย เผิ้งขาลาย เผิ้งคาม เผิ้งน้ำอ้อยจ้ะพี่น้อง นี่เด้ช็อกโกแลต เห็ดเผิ้งช็อกโกแลตก็ได้หมู่หนึ่งเนาะ ครับผม แต่ว่าหลักๆ กอแดงจ้ะพี่น้อง มื้อนี้หมานสุดยอดจ้า โอ้ พายหาต้นไม้จนดอกคูเบิดเนาะ ดอก แม่นจ้า หล่นตาครับพี่น้อง ครับผม สำหรับการเข้าป่าหาเห็ดของเฮามื้อนี้ก็หมานสุดยอดอีกมื้อหนึ่งครับพี่น้อง สองตาเข่งๆ เนาะ แม่นจ้า มื้อนี้ละโงกได้เป็นตาจ้ะพี่น้อง มื้อวานมีเอฟซีเพิ่นว่าให้แม่ป้าหมีเปลี่ยนกะตาใหม่จ้ะ ใหม่ทั้งสองตาเนาะพ่อป้าหมีเนาะ ครับผม ผลงานมื้อนี้ก็ถือว่าหมานสุดยอดจ้ะพี่น้อง พิกัดที่มากับป่าบ้านหนองเม็ก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีจ้า มื้อนี้ก็วันที่ 29 มิถุนายน 2567 จ้า จ้า ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องอีสานบ้านฉันแหน่เด้อจ้า แม่ป้าหมีก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อป้าหมีกับแม่ป้าหมี สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พ้อกันใหม่คลิปหน้าจ้า